네, 산해원입니다. 오늘 우리 산해원은 상당히 춥습니다. 보니까 얼음도 얼고 영하 한 4, 5도까지 내려갔는데, 오늘도 금요일, 일찍 회사를 조금 정리하고 이제 산에 올라와서, 앞전에 올라와서 제가 참나무 장작을 다 이렇게 해놨거든요. 벽난로용. 우리 벽난로를 떼기 위해서 냄새가 참 좋은데, 요걸 오늘 정리도 좀 하고, 자, 지금 이제 길에 낙엽이 떨어져서 길도 좀 엉망입니다. 그래서 입이 얼어서 말이 안 나오네. 이제 영상 잘 나오죠. 이제 선명하게. 제가 이게 바보처럼 설정을 잘못해 놔가지고 뭐 흑백처럼 이렇게 나왔는데, 지금은 선명하게 잘 나옵니다. 자, 이렇게 해서 지금 이제 입구가 낙엽이 떨어져서 이게 뭐 좀 많이 지저분하거든요. 근데 이게 지저분한 걸 떠나서 뭐가 문제가 되냐면, 눈이 오면 눈하고 이 낙엽하고 엉겨 붙어 가지고 잘 녹지를 않아요. 그래서 오늘 이제 보라 지금 시동 걸어 놨는데, 보라 시동 걸고, 자, 저 위에서부터 해서 이제 육굴 찾기가 내려올 일이 없거든요. 자, 깨끗하게 딱 불면서 이것도 정리하고, 지금 이제 청소를 할 진행 계획입니다. 자, 오늘 우리 산해원에서는 자, 요렇게 한번 진행하고, 나중에 또 벽난로 피우고 따뜻한 것도 한번 보여드릴게요. 이제 길을 확 불어나니까 속이 시원합니다. 원래 이제 어떤 사람들은 이거 낙엽이 떨어지면은 길에 뭐 낙엽도 좀 떨어지고 막 이렇게 하면은 좋다 그러는데, 제가 포크레인으로 계속 왔다 갔다 하다 보니까 흙이 많이 떨어져 있었어요. 그래서 차가 우리 이 집으로 올라오면은 먼지가 나는 바람에 제가 그 꼴을 못 보고 있습니다. 그래서 지금 흙이 떨어진 부분은 보러하러 깨끗하게 불고, 지금 이제 포크레인 또 내려와야 되는 데는 놔두고, 자, 이렇게 마무리를 뗐죠. 속이 시원합니다. 자, 지금 이제 밑에, 우리 집에 밑에, 콧물이 다 나오네. 밑에 이제 앞에 데크 쪽에도 낙엽이 너무 많이 떨어져 있어가지고, 거기도 이제, 자, 불을 한번 불고 나서, 지금, 저 장작을 다 이제 내릴 생각입니다. 소나무저 이파리를 우리는 옛날에 어릴 때 갈비라 그랬는데, 제 갈비가 백날로 불쏘시기로 진짜 좋거든요. 그래서 그거 정리하고 나서 요 장작을 딱 넣도록 하겠습니다.
야, 요거만 해도 뭐 한 1년 정도는 그 뜨나이 쓰거든요. 이쁘죠? 자, 일단 그 마무리하고 밑에 내려가서 또 정리 한번 하도록 하겠습니다. 지금 여기도 이 소나무가 잎이 떨어져 가지고 소나무 이파리 너무 많았거든요. 근데 요거를 아까 말씀드린 대로 갈비인데 우리 먹는 갈비가 아니고 이게 벽난로 불쏘시기로 끝내줍니다. 그래서 지금 이제 다 불어버리면은 벽난로 불쏘시기를 할 게 없으니까 요거를 자루에 좀 담아놨다가 이제 요거는 도로화로 다 마무리하고 예 이제 장작을 참나무를 밑에 좀 쌓아두고 오늘 작업은 마무리하도록 하겠습니다. 예, 추운 주말 여러분들도 몸 건강히 안녕히 계십시오. 산해원입니다. 놀러 오세요.